তুমার ফুয়াদর নু গাঞ্জা ডেলিভারি দেবাত লাগিয়া পুলিশর গেছে ধরা খাইয়া অ্যারেস্ট অইয়া পুলিশে ধরিয়া নিছে। ও বাপন, বাপন রে, ও বাপন। কিতা অইছে? অনো থুড়া বও রে বাবা। কও না, কিতা অইছে? বাবা রে, এলকু আমার বয়স অইছে রে বেটা, বুঝছস না? আমি তো আর কাম কাজ কিচ্ছু পারি না। আর অত বড় সংসার, সংসারটা তো চলতো না। তুই থুড়া রুজি রোজগার অতা একটা লাইন কর, উপার্জনর লাইন কর দে বাবা, পরিবার খান্তা চালা। আমার তো আর তনুর ধরি লইছে, আমি তো আর এখন কিচ্ছু পারি না। কিতা কাম করতাম? ও তো খেত কৃষি নিজর যেগুন আছে, ও তো অগুন করতায়, আর তো আরো থুড়া বাকি খেত করলেও আমরারও তো অই যায় গিয়া মোটামুটি, আর ডিলারি চাউল পাই কুনু রকম চলিয়া যাইতাম পারমু আমরা। আর কিতা করতায়, ও তো অগুনতা ওলা লড়াচড়া করতায়। ইতা ফুন্না আমলি কাম, ইতা তো নাই মাড্ডা, ইতা আমি করতে পারতাম না। আমি এমনেও তুমারে পয়সা রুজি করি আনি দিমু, তুমি ইতা চিন্তা করিও না। ওরে বেটা, রুজি করিয়া সংসার অখান তো এখন তুমি চালাইতায়, একটা রুজির ব্যবস্থা করো। আচ্ছা, এলকু আমি যাইয়ার গিতে। দেখি, হ বন্ধুর অনো যাই চাইন। গিয়া দেখি কুনটা কাম পাই। বাপন, ভালা আছো? ও, ভালা আছি। ও, ভালা অইতায়। ও, তুমার খুঁজে বার অইছি। কিতা লাগি বাপন, কিতা অইছে? তুমার গেছে কিচ্ছু কাম কাজ আছে নি? আমার তো ফ্যামিলিগু বড় অই গেছে গিয়া, কাম কাজ না অইলে তো আর না এখন। আর বাবায় আবার দিছইন গরম আমারে, কইছইন কুনু একটা লাইন করো, এখন ফ্যামিলিগু তো চালাইতে লাগবো তো। কাম রে ভাই, ইতা করবে নি তুই? আমিও তো নিজে যে খেত কাম করি আর, বুঝছত না নি? আর সময়ে সময়ে গিয়া তো মেস্তরির ওতা করি ওতার লগে, বুঝছত নি? এখন ওতা যদি করস, তে তো এক স্কোপ দেখিয়া তোরে আমি অনো বুদ্ধি করিয়া লাগাইয়া দিতাম পারমু। পারবে নি করতে? আমি তুমার মেস্তরি কাম আর খেত কাম আর অতা আর হতা, ইতা কাম আমার দ্বারা অইতো না। আমি কুনতা অইন্যতা করমু দেখবায়। আচ্ছা, ও আমার লগে করস যদি, ও রোজ টেকা 400-500 ওলা পাইবে, যদি ওগু করস তে তো করতে, আর না করস যদি, তে তো অইন্য কুনতা বুদ্ধি করতে আর কি। আমি তুমার তান ই 400-500 টেকা দি ইতা দি অইতো না। আমার হ বন্ধু ওগুর লাগাল পাই, হগে কুনতা একটা বুদ্ধি দিবো আমারে। কুনগুর কথা করে? হউ যে নালতা, ওগুর কথা কইয়ার। হুন রে ভাই, আমি এক মাত কই তোরে। ইতা মানু বালা নায়, ইতা অইন্য চিন্তাধারা করিয়া ইতা অইন্য লাইনে রুজি করইন, বুঝছত নি? ইতা অবৈধ রুজি করার চিন্তাধারা করইন। তুই হিনো যদি যাস, তে সম্মানও হারাইবে না নি, আর কুন দিন খানো পুলিশে ধরবো, জেলো যাইবে না নি, তুই ইতা চিন্তাধারাত যাইস না রে বা। দয়া করি এখান তোরে কইয়ার, তুই আমার নিজর বন্ধু হিসাবে, আপন মানুষ হিসাবে তোরে কইয়ার। না, আমার হ বন্ধুগুর লাগাল পাই গিয়া একবার। যা, যা। বন্ধু, তুমারে বাইর গিয়া খুঁজিয়া আইছি, পাইয়ার না, খানো ঘুররায়। এ হে, বাপন, বালা আছত না নি? কিতা অইছে, কিতা ব্যাপার? খুঁজাইয়ার অতার লাগি, তুমি তো বেজান খায় কারবার কররায়, আমারে কুনতা একটা লাইন দেও। দেখ, আমার ইতা কামো বেজান সাহস হিম্মতর দরকার আছে, বুঝছত না নি? আমার ইতা কাম, ইতা হকলে আইয়া করতে পারতো নায়। যদি তোর গেছে সাহস হিম্মত থাকে, তে আমার লগে যোগাযোগ করিস, আর নাইলে হুদ্দা ইতা মাতিয়া লাভ নাই, ইতা বেজান হিম্মতর দরকার আছে। কাম যেহাতা অউক, তুমি আমারে খালি কাম দেও, আমার পয়সা লাগে। দেখ, আমার ইতা কামো পুলিশ ডরাইলে কাম আইতো নায়, আমার ইতাত প্রায় সময় পুলিশও খরো অইয়া দৌড়াইন, বুঝা গেছে নি মাত? অইলে ইতা এক এক দিনো 10-15 হাজার তুমি কামাইতে পারবায়। তে অউ হকলর লাইন আমার গেছে, ইতাত তুমার পানিতও যাওয়া লাগতো নায়, আর খেতও যাওয়া লাগতো নায়, কুনতা করা লাগতো নায়, কিন্তু পয়সা খালি অলা গনিবায়, বুঝছো নি? যদি তুমার সাহস হিম্মত থাকে, তে বিকালে আমার লাগাল পাইও, বুঝা গেছে নি? আমি তুমারে এমনে সুযোগ করিয়া দিমু। তে আর আমি যাইয়ার গিয়া এখন আর। যাই, টেকা 1 লাখ আব্বারে নিয়া গুন দিয়াই। আব্বা, অনো টেকা 1 লাখ আছে, অগুন নেও, নিয়া ঘর দুয়ার অগুনতর কাম উম করাও। অনো বও চাই রে বেটা। আচ্ছা, হুন চাই রে বেটা, বাপু। হিদিন আনিয়া দিলে রে বাবা টেকা 50 হাজার। আইজ দে টেকা 1 লাখ। অত টেকা, ইতা কিলা রুজি করবে রে বেটা, ক চাই? তুমারে আমি পয়সা দিছি, তুমি ঘর অখানো কাম করাও, আর ফ্যামিলি অখান চালাও, তুমি অতটা জিকানিত যাইও না। আমার একবার যাবা আছে, আমি এখন যাইয়ার গিয়া। ফুয়ায় অত টেকা, ইতা কুনবায় থাকি রুজি করের? অউ যে আঞ্জার আঞ্জা টেকা আনিয়া দের, কুনু বেপথে নি রুজি করের, আমারেও নি কুন ফাসাদো ফালার, হ্যাঁ, অউ দেখা যাবে। চাচা নি, বালা আছো নি? ও, তুমি বালা আছো নি? ও, বালা আছি। আমি আইছি, তুমার বাপন আমার অনো গেছলো, গিয়া অলা একদিন কাম কাজ খুজাইছে, বুঝছো না? কইলো বিলে কাম উম করতো। বাদে আমার লগে কত সময় গফু করলো, আমি তো আমার টাইন নিজর টাইন যেটা বুদ্ধি আছে, ওটা তারে আমি কইছি। কওয়ার বাদে কিতা অইছে জানো নি? হে কয়, হি ইতা কাম করতো নায়, ইতা কাম করতো নায় কইয়া, বুঝছো না নি? অন থাকি হে অউ আলতা অগুর লাগাল পাবাত গেছে গি। আর হিগু তো মানুষ কিতা দুই নম্বরি কারবার করে, বুঝছো না নি? ইতা তো তুমিও জানো নি কিতা নি, কইতে পারতাম নায়। আর আমি ইখান নালিশ লইয়া আইছি না, আমার নিজর মানুষ হিসাবে আমার দরদ লাগের, ইগু বেপথে যায় যুদি, তে কুনদিন তুমারেও বিপদি বানাইবো, আর হেও বিপদি অইবো, জীবনটা নষ্ট অইযিবো গিয়া। আমার ফুয়ায় বেশ বেশ টেকা রুজি করের দেখিয়া তুমার ইংসা হামাই গেছে গিয়া না নি? তুমরা হউ ফুন্না খালি হউ খেত কামলা রইছো, হউ খেত কামলাউ রইতায়। আর আমার ফুয়ায় আইজ আঞ্জার আঞ্জার টেকা আনি আমারে দের, ঘর দরজা কত সুন্দর করিয়া হারছি আমি। অতা দেখিয়া তুমরার জ্বলের, অতার লাগি নালিশ লইয়া আইছত তুইন, না নি? আমার ফুয়ায় সামনে বছর আমারে হজও ফাটাইবো। যা। হুনো, হুনো, যাইও না তুমি। ও ভাই আও, এক মাত আমি এখান কইয়া যাইগি তুমারে। অখান কইতাম চাইয়ার তুমারে, আমার নিজর মানুষ, হ্যাঁ, আপন হিসাবে আমি তুমারে ইখান কওয়াত আইছলাম, কিন্তু তুমি অন্যতা মন কররায়, কিন্তু একদিন চাচা পস্তাইবায় না নি, ইরাইত করবায় আমার কথা। ও আইজ কইয়া রইলাম। আচ্ছা যাও, আমারে খারাপ পাইও না। আচ্ছা যাও, যাও। দেখছত নি বাপন, খানো আছলে তুই আর আইজ খানো গেছত, আইজ তোর গেছে গাড়ি বাড়ি সব কিছু আছে, কুনু টেনশন নাই। অউ অলা তুই থাকস, তে আগেদি আরো বেজান করতে পারবে কিছু, বুঝছত নি? আইজ যুদি বাবলুর আর আব্বার কথা হুনতাম, তে খেত কাম অতা করা লাগলো নে। ওই, ওই, অতা আইজকাইল আর করইন নি মানষে, হ্যাঁ? তারা তো অত আগর আমলি চিন্তাধারা অখনাইন করইন, বুঝছো না নি? তো তারার গেছে অউ আগর আমলি চিন্তাধারা অখনাইন পাইবায়, এর চেয়ে বেশি আর কুনতা পাইতায় নায়। এক কাম কর, মাল অগুন আইজ যেছা কিনা ডেলিভারি দে, ইনো অগুরে প্রায় 1.5 কোটি টেকার মাল আছে, বুঝা গেছে নি? ই পয়সা এগুন দেখ, এগু সবচেয়ে বড় ডেলিভারি আমরার, হ্যাঁ? ইগুত কুনু বেড়াছেড়া করিস না, যেলা পারস অলা সুন্দর করি না, মাল অগুন নিয়া খালি ডেলিভারি দে, হ্যাঁ? অয়, অয়। তুই লেট করিস না, লাগি ফটাফট, হ্যাঁ? আমি তোরা পৌঁছাই দিই। অয়, অয়। ও চাচা, ও চাচা। বাবলু বেটা নি, বও, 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 বও। কইয়ার, জমিদারি উক্কা টানোরায়, কুনতা খবর লইছলায় নি? কিতা খবর দে বেটা, আমি তো কুনু খবর জানি না। জানো না নি? না রে বাবা। কিছু মোবাইল চোবাইল অতা দেখিও, কিছু নিউজ উজ অতাও দেখিও। বুড়া মানুষ রে বেটা, মোবাইল তো চালানিও জানি না ভালা করি, আর কিতা দেখতায় আর কি। ফুয়ায় টেকা দের আঞ্জার আঞ্জার, আর রাজভোগ খাইয়ার দে বাবা, দিব্যি সুখে দিন কাটাইয়ার, বুঝছো না নি? হাছা রে, তুমার ফুয়া দন্নু গাঞ্জা ডেলিভারি দেবাত লাগিয়া পুলিশর গেছে ধরা খাইয়া অ্যারেস্ট অইয়া পুলিশে ধরিয়া নিছে। হাছাউ নি রে বেটা, ইতা কিতা কস রে বেটা, ইতা কিতা কস রে বেটা, আমি তো কুনু খবর জানি না রে বাবা। আইজ চমকি গেলায় কি? আগে নু আমি একদিন কইছলাম, আমারে নু আরো লেনতেন কইলায়, যাও, বারইয়া গিয়া খবর লও গিয়া, পুলিশে ধরিয়া নিছে না, মানষে খালি মুখে মুখে তুমার অগুর মাত লইয়া লইয়া ঘুরিতরা। বাবা রে, আমারে এগু বুদ্ধি দে রে বাবা, আমি এলকু কিতা করি শুনা বাবা নু, আমারে একটা বুদ্ধি দে রে বাবা। কিলা আমার ফুয়াগুরে বার করিয়া আনি রে বা, বাবা নু একটা আমারে যুক্তি দে রে বা। আগে নু তুমারে হুঁশিয়ারি দেবাত একদিন আইছলাম, আইয়া বুঝানিতে না, হেতু নু আমারে আরো লেনতেন কইলায়, অতা হতা মাতিলায়, আমি হিংসা করিয়ার অতানি হতানি। তুমার ইতা গান্দা মাতো আমি নাই, আমার অত বেশ টেকা লাগেও না, আমিও থুড়া থুড়া টেকায় আমি আমার শান্তি আছি, আমার যেলা চলের আল্লায় চালাইতরা অলা ঠিক আছে, বুঝছো নি? ইতা তুমি তুমার অন্য মানুষ যেছারে লইয়া ব্যবস্থা করো, ইতা গান্দা মাতো আমি নাই, আমি ইতা পারতাম না। অখন বাদ বাকি বাজু তুমি তুমার দেখো কুন লাইনে যাইতায় কিতা করতায়। আর অখন আর ও মাত তো ইয়া আমি অন থাকি উঠি দেই আর কি। এলকু আমি কারে লইয়া যাইতাম পুলিশ স্টেশন? আর খরগু যাইবো ইতা মাতো, ইতা মাতো তো কুনু মানুষ আর যাইতো নায় আমার ইতা মাতো। আর আমি যে যাইতাম, আমারেও নিজে লো হারাই দে। পয়লা যদি বাবলুর কথাখান আমি মানতাম, তার কথা অখান যদি আমি পুরা ব্রেইনর লগে পুরা খেলাইতাম, তে আইজ আমার ফুয়া পুলিশ স্টেশন গেল না অইলে, আর আমিও পুলিশ স্টেশনো এলকু যাবা লাগলো না অইলে। ফুয়ায় আনিয়া আঞ্জার আঞ্জা টেকা দিছে, আর খালি খাইছি, মসমসাইয়া রাজভোগ খাইছি, আর ঘর দরজা অতা খালি সুন্দর বানাইছি, আর গাড়ি ঘোড়া লইছি। যদি বালা করি দাঁড়িয়া ফুয়ারে জিকাইতাম, তে তো বুঝতাম পারলাম অইলে হেতু ফুয়ারে কন্ট্রোলো আনার চেষ্টা করলাম অইলে। নিজেও টেকা দেখিয়া আর অন্ধ অইগেছি গি টেকায়। টেকায় আমার সব খুয়াই লইছে, হুশ বুদ্ধি, সব জ্ঞান খুয়াই লইছে। টেকা পাইয়া খুব খাইছি। আর অউ খাবায়, অউ আইজ ফুয়া জেলো হামাইছে জিন্দেগির লাগিয়া। ইগু তার বেইল অইতো নায়, কিচ্ছু অইতো নায়। অউ সারা জীবন তার জেল অইবো। আর নিজেও এখন আর কিতা করমু? এখন অউ শেষ সময়, বুড়া সময়, ভিক করি খাওয়া লাগবো।